고래왕 사자를 이긴 아기 모기. 뜨거운 여름날 막 알을 깨고 나온 아기 모기가 물웅덩이에서 나와 높이 날아올랐어요. 아가야, 세상은 무서운 곳이란다. 늘 조심하렴. 엄마, 걱정 마세요. 조심해서 둘러보고 올게요. 아기 모기는 우거진 갈대 숲을 지났어요. 메, 메. 양떼가 풀을 뜯는 푸른 초원도 구경하고 꿀꿀 돼지들이 사는 우리에로 들어가 보았지요. 그러다가 배가 고프면 토실토실한 양의 엉덩이에 앉아 피를 쭉쭉, 우동통한 돼지 등에 붙어 피를 쭉쭉 먹었답니다. 오오, 야야야, 모기잖아! 숲에서 만난 동물들은 모두 아기 모기를 슬슬 피했어요. 헤헤, 모두 나를 무서워하는군. 아마도 세상에서 나만큼 힘이 센 모기는 없을 거야. 그러던 어느 날이었어요. 아기 모기가 나뭇가지에 앉아 쉬고 있었지요. 그때 토끼와 사슴이 소곤소곤 이야기하는 소리가 들려왔어요. 나 어제 숲에서 사자를 만났어. 어머머머머머, 정말 무서웠겠다. 난 사자가 세상에서 가장 무섭더라. 나도 그래. 아마 숲속에서 사자가 가장 힘이 세고 무서울 거야. 사자는 동물의 왕이잖아? 뭐? 사자가 동물의 왕이라고? 그렇게 무섭단 말이지? 그렇다면 내가 더 센지 사자가 더 센지 알아봐야겠는걸? 한 번도 사자를 본 적이 없는 아기 모기는 사자가 어떻게 생겼는지 무척 궁금했어요. 그래서 곧장 사자를 찾아 나섰지요. 사자는 커다란 나무 그늘 아래에 벌러덩 누워 있었어요. 사자님! 사자님! 뭐 하세요? 여우가 물었지만 사자는 대꾸하지 않았어요. 너무 더워서 아무것도 하고 싶지 않았거든요. 아, 저게 사자로구나. 아기 모기는 앵앵거리며 사자의 머리 위에 살짝 내려앉았어요. 야, 내가 동물의 왕이라며? 하지만 난 내가 무섭지 않아. 내가 나보다 힘이 더 세다고 생각한다면 날 한번 잡아봐. 아기 모기는 사자의 귀에 대고 말했어요. 이건 또 뭐야? 사자는 버럭 화를 냈어요. 에게게? 겨우 그 정도야? 아기 모기는 사자의 콧속으로 들어가서 여기저기를 마구 물었어요. 사자는 퉁퉁 부어오른 코를 붙잡고 떼굴떼굴 굴렀지요. 그러다가 그만 헤치! 하고 재채기를 했어요. 그 바람에 아기 모기가 툭 튀어나오고 말았지요. 널 가만두지 않을 테다! 사자는 앞발을 휙휙 휘두르고 뒷발을 쿵쿵 구르며 아기 모기를 쫓으려고 했어요. 하지만 얄미운 아기 모기는 앵앵거리며 사자를 귀찮게 했지요. 참다 못한 사자가 말했어요. 차라리 내가 다른 곳으로 가는 게 낫겠어. 만세! 내가 사자를 이겼다! 이들아! 내가 사자를 이겼어! 아기 모기는 신이 나서 우쭐거리며 나방과 나비, 잠자리에게 자랑했어요. 오, 정말? 이야, 대단한걸? 어떻게 동물의 왕을 이겼니?
그런데 갑자기 거미가 슬쩍 끼어들며 말했어요. 뭐라구? 잘 안 들려. 좀 더 가까이 와서 말해보렴. 안 돼, 가지 마. 거미는 위험해. 친구들이 말렸지만 아기 모기는 겁나지 않았어요. 흥, 사자를 이긴 내가 저런 거미를 무서워하는 건 말도 안 되지. 아기 모기는 거미 곁으로 다가가자마자 거미줄에 척 걸리고 말았어요. 어, 이게 뭐야? 뭐긴 뭐야, 거미줄이지. 한번 걸리면 빠져나갈 수 없는 죽음의 실이란다. 어, 살려줘! 나 좀 구해줘! 아기 모기가 소리를 질렀어요. 하지만 이미 때늦은 일이었지요. 사자를 이긴 아기 모기도 거미줄은 빠져나갈 수 없었답니다.